ఓకే బాయ్. మీ మొబైల్లో కూడా ఇలా సౌండ్ వస్తుందా? మీకు ఇలాంటి మెసేజ్ అయితే వచ్చిందా? అయితే కంగారు పడకండి. ఇది మన మంచి కోసమే గవర్నమెంట్ ఆఫ్ ఇండియా వాళ్ళు ప్రతి ఒక్క ఆండ్రాయిడ్ మొబైల్ యూజర్కి మాత్రమే వస్తుంది ప్రెజెంట్. అయినా ఈ మెసేజ్ మన మొబైల్కి ఎందుకు వస్తుంది, ఎలా వస్తుంది అన్నదానికి మీకు ఆన్సర్ చెప్తాను. ఈ మెసేజ్ వచ్చి నేషనల్ డిసాస్టర్ అథారిటీ ఆఫ్ ఇండియా దగ్గర నుంచి వస్తుంది. ఎక్కడైనా అర్త్క్వేక్ వచ్చినా లేదా ఎక్కడైనా డిజాస్టర్స్ నడిచినా ఆ ప్లేస్కి మీకు మొబైల్కి అలర్ట్ వస్తుంది. ఆ అలర్ట్ వల్ల మీరు ఆ ప్లేస్ నుంచి తప్పించుకొని వెళ్ళొచ్చు అని. అండ్ ఈ అలర్ట్ రావడానికి మీరు ఎలాంటి యాప్స్ని ఇన్స్టాల్ చేయనక్కర్లేదు, ఇంటర్నెట్ ఉండాల్సిన అక్కర్లేదు. జస్ట్ మీ మొబైల్లో సిమ్ ఉంటే చాలు, ఖచ్చితంగా మీకు అలర్ట్ అనేది వచ్చేస్తుంది. ఇది వచ్చి ఇంకా టెస్టింగ్ స్టేజ్లోనే ఉంది. మీకు ఈ మెసేజ్ రాలేదు అంటే ఆగండి, ఖచ్చితంగా మీకు కూడా వస్తుంది. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి ఈ మెసేజ్ని షేర్ చేయండి. అండ్ ఈ మెసేజ్ ఎందుకు వస్తుంది అనేది అందరికీ